హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ ఆప్యాస్ ఆల్ ఇన్ వన్. ఇవాళ మన వీడియోలో క్లైమేట్ చేంజెస్ వల్ల వచ్చే జలుబు, దగ్గు, గొంతు నొప్పి తగ్గించి మరియు ఇమ్యూనిటీని పెంచే కషాయం ఇంట్లోనే ఎలా తయారు చేసుకోవాలో చూద్దాం. కావాల్సిన పదార్థాలు: చిన్నగా కట్ చేసుకున్న అల్లం ముక్కలు 15, మిరియాలు 8, లవంగాలు 4, చెక్క 2 ముక్కలు, పుదీనా 2 రెమ్మలు, పావు టేబుల్ స్పూన్ జీలకర్ర, చిటికెడు వాము, నిమ్మరసం, తేనె, 1 గ్లాస్ వాటర్. ముందుగా స్టవ్ వెలిగించుకొని గిన్నె పెట్టి అందులో వాటర్ పోసుకోవాలి. ఇవి బాగా మరగాలి. వాటర్ ఇలా మరిగాక మనం తీసుకున్నవన్నీ ఇందులో వేసుకోవాలి. జీలకర్ర, వాము తప్పించి. ఇవన్నీ వేసాక బాగా కలపాలి. దీన్ని కొద్దిసేపు ఇలాగే మరిగించాలి. ఇలా మధ్య మధ్యలో కలుపుతూ ఉండాలి. ఇలా కొంచెం కలర్ చేంజ్ అయిన తర్వాత ఇందులో జీలకర్ర, వాము ఇవి కూడా వేసేసి బాగా కలపాలి. ఇలా 1 నిమిషం మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసేసి మూత పెట్టి గోరువెచ్చగా అయిన తర్వాత ఉంచాలి. ఇప్పుడు ఇది గోరువెచ్చగా అయిందండి. మూత తీసేసి కప్స్లోకి వడకట్టేసుకున్నాము.